우리가 심은 나무 한 그루 나무 한 그루에 생겨나는 이끼 이끼에 생겨나는 미생물 미생물이 되살리는 토양 토양이 피어낸 꽃들 꽃들이 불러온 벌들 벌들이 퍼뜨리는 식물들 식물들이 불러온 동물들 동물들이 잃어가는 생태계 생태계가 되살리는 건강한 생태계 건강한 생태계에서 스스로 태어나는 더 많은 숲들 지구의 빈자리만 찾아 나무만 심는 숲이 아니라 탄소도 줄이고 다양한 생물들까지 살려내는 숲 한화 태양의 숲 열한 번째 탄소 마시는 숲 울진 탄소 배출 없이 태양광 에너지로 키운 다양한 수종들을 함께 심고 동물들의 잃어버린 터전을 되살려 지구의 탄소를 줄이는 것은 물론 거대한 생태계의 복원까지 지속가능한 선순환을 만드는 슈퍼 이펙트는 계속됩니다 지속가능한 내일 한화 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 고맙습니다.